އަބަދުގެ ތެދުވެރީން، ޖާނުން ފިދާވި މި ދަރީން، ވާން ކެރޭ ޤުރުބާނީ، ސީދާވެ ދުނިޔޭން ދާށޭ. ހިންމަތުގަވާ ނޯޖަވާން. އަޅުގަނޑަށް އިތުބާރު ކުރައްވާ، މީ ވަކި މީހެއްގެ ޕާޓީއެއް ނޫން، ވަކި ބައެއްގެ ޕާޓީއެއް ނޫން. މީ މި ޕާޓީގެ އާއްމު މެމްބަރުންގެ ޕާޓީއެއް. އެ މެމްބަރުންގެ އަޑު އެމްޑީޕީގެ މައި އޮފީހަށް ގެންގޮސްދޭނެ މީހަކީ އަޅުގަނޑު، އަޅުގަނޑު، އަޅުގަނޑު. ރަންދޯދިތަކުން ފަތުރާދޭ އަލި އުފުގުގެ ނޫރު އުފާދޭ. ރަންދޯދިތަކުން ފަތުރާދޭ އަލި އުފުގުގެ ނޫރު އުފާދޭ. ހޯދޭނެ ނަޒަރު ހޯދާށަ ޤަދަރު، ހިންމަތުގެ މި ރީތި މިސާލެއް. ގެންނަން ފޯރި މީކާއީލް، ތެދުވަމާ ހޭ ޒުވާން ޖީލް، ވާން ކެރޭ ޤުރުބާނީ، ސީދާވެ ދުނިޔޭން ދާށޭ. ހިންމަތުގަވާ ނޯޖަވާން. އުއްމީދެއްގަ ވުން ހޯދަން އަނބުރާ ވަތަން، ގެއްލުނު ތަން ހޯދަން، އެންމެން ވީ އަތު ގުޅަން. ނެތިކުރި ގައުމީ ސިފަތައް، ފޮތިކުރި ގައުމުގެ އަގުތައް، ކެރި ތިބެގެން ހޯދަން، އެންމެން ވީ އަތު ގުޅަން. އެންމެން އަންނާށޭ ނިކަން، ކެރިގެން ތެދުވާށޭ އަލުން، ގައުމޭ މީ އަލުން ހޯދަން، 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 ހޯދަން. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إن الذين كفروا سواء عليهم أأنذرتهم أم لم تنذرهم لا يؤمنون. ختم الله على قلوبهم وعلى سمعهم وعلى أبصارهم غشاوة ولهم عذاب عظيم. ومن الناس من يقول آمنا بالله وباليوم الآخر وما هم بمؤمنين. يخادعون الله والذين آمنوا وما يخدعون إلا أنفسهم وما يشعرون. في قلوبهم مرض فزادهم الله مرضا ولهم عذاب أليم بما كانوا يكذبون. صدق الله العظيم. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ޙަމްދާ ސަނާ ހުރީ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަނީ ކީރިތި ރަސޫލާއަށް. އެމްޑީޕީގެ ޕާލަމެންޓްރީ ގްރޫޕްގެ މެމްބަރުން، އެމްޑީޕީ ގައުމީ މަޖިލީހުގެ މެމްބަރުން، އެމްޑީޕީގެ ކައުންސިލަރުން، އެމްޑީޕީގެ ޑަބްލިއުޑީސީގެ މެމްބަރުން، އެމްޑީޕީގެ އާދެ ލީޑަރޝިޕްގެ އިސް ބޭފުޅުން، މާލެ ސިޓީގެ މޭޔަރ އާދަމް އާޒިމް، ގަލޮޅު އަދި ހަމަ އެހެންމެ އަޅުގަނޑުމެންގެ އާދެ މި އިންތިހާބުގެ ކެންޑިޑޭޓް ގަލޮޅު ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު، އާދެ އަޅުގަނޑުމެންގެ އާއްމު މެމްބަރުންގެ އިތުބާރާ ލޯބި ލިބިފަވާ މެމްބަރު މީކާއިލް ނަސީމް. އާދެ، މިހާ ހިސާބުން އެމްޑީޕީގެ ދެގޮތެއް ނުވާ ކުޅަދާނަ ފަޚުރުވެރި ތިޔަ އާއްމު މެމްބަރުން މިރޭގެ މި އިތުބާރު ކެމްޕޭންގެ ކަންމަތީ ޖަލްސާއަށް ވަރަށް ހޫނު މަރުޙަބާއެއް ދަންނަވަން. އެންމެ ފުރަތަމައިނު މިރޭގެ މި ޖަލްސާ، ކަންމަތީ ޖަލްސާ ފެށުމުގެ ކުރިން އަޅުގަނޑާ އެއްކޮށް ތި ހުރިހާ ބޭފުޅުން ވެސް ބައިވެރިވެދެއްވާ. މި ގޮވާލަނީ ނުހައްގުން ހައްޔަރުކޮށްފަ ތިބި ހުރިހާ އެންމެން ދޫކޮށްލަން. އަޅުގަނޑާއެކު ބައިވެރިވެދެއްވާ ޝަހުޒާން، ލީވާން، ލޫކަސް، ޝާވިން، މުޝައްފައު، ޖުމާން. އަދިވެސް އެއްފަހަރު، އާދެ، އަދިވެސް އެއްފަހަރު ގޮވާލަން ޝަހުޒާން، ލީވާން، ލޫކަސް، ޝާވިން، މުޝައްފައު، ޖުމާއު. ނުހައްގުން ހައްޔަރުކޮށްފަ ތިބި ހުރިހާ އެންމެން ދޫކޮށްލާ. އާދެ، މިހާ ހިސާބުން އަޅުގަނޑުމެންގެ މި ކަންމަތީ ޖަލްސާޔާގެން ކުރިއަށްދާނަން. ދަންނަވަންތޯ، މީކާއިލް ނަސީމް ޗެއާޕާސަންގެ މަގާމަށް މި އަންނަނީ އެމްޑީޕީގެ ސަފުތައް ރުކުރުވާލަން އިނގޭތޯ. ޕާޓީގެ އޮނިގަނޑެއް ޒަމާނާ އެއްގޮތަށް އެކުލަވާލަން، ޒުވާނުންނަށް ފުރުސަތު ފުޅާކުރަން، ޒުވާނުންނަށް ފުރުސަތު ދޭން، އެންމެ ގިނަ މެމްބަރުން މި ޕާޓީއަށް ވައްދަން، ތިޔަ ހުރިހާ އާއްމު މެމްބަރުންގެ ހިޔާލާ މަޝްވަރާޔާ އެއްކޮށް، އެމްޑީޕީގެ ސަރުކާރެއް ހިންގަން، ޒިންމާދާރު މާލީ ނިޒާމެއް އެކުލަވާލާ، އިދާރީ ނިޒާމު ހަރުދަނާ ކުރަން. އަދި ދަންނަވަންތޯ، މި އެމްޑީޕީ ލާމަރުކަޒީ އުސޫލުން އަތޮޅު ތެރޭގެ ހުރިހާ ރަށްތަކެއްގަ ވެސް އެމްޑީޕީގެ ހަރަކާތްތައް ގަދަކޮށް ކުރިއަށް ގެންދަން. އާދެ، މާލީ ކަންތަކާ އިދާރީ ކަންތައް ލާމަރުކަޒީ ކުރުމާ އެއްކޮށް، މީކާއިލް ނަސީމް އެ އަންނަނީ ހަމަ ރަނގަޅަށް ވެސް ޕާޓީ ރާވާލަން. މީކާއިލް ނަސީމް އެ އަންނަނީ ކީ ކުރައްވަންތޯ؟ އާދެ، މިރޭގެ ޖަލްސާގެ އެޖެންޑާގަ ވެސް ހަމަ ވަރަށް ވަރުގަދަ ބޭފުޅުންގެ ވާހަކަ ދެއްކުންތައް ތިބޭފުޅުންނަށް އަޑު އިވިގެންދާނެ. އެގޮތުން އެންމެ ފުރަތަމައިނުން އަޅުގަނޑު މި ޕޯޑިއަމްއަށް ދައުވަތު މި އަރުވަނީ އަބަދުވެސް ޕޯޑިއަމްގަ ވަރަށް ފޯރި އަރުއްވާނެ. އާދެ، އެމްޑީޕީގެ ކުރީގެ ރައީސް ޑޮކްޓަރ ޑީޑީ. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على سيدنا محمد وعلى آله وصحبه أجمعين. އަޅުގަނޑުމެންގެ ޕާޓީގެ އާއްމު މެމްބަރުންގެ އިތުބާރު ކަށަވަރު ކުރައްވަމުން ގެންދަވާ ޕާޓީގެ ޒުވާން ވިންދު ކަމުގައިވާ އަޅުގަނޑުމެންގެ ހިތްތަކުގެ ލޯބި ކަށަވަރު ކުރައްވަމުން ގެންދަވާ އަޅުގަނޑުމެންގެ ކެންޑިޑޭޓް، ކެންޑިޑޭޓް ނަމްބަރ 3، ގަލޮޅު ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މީކާއިލް އަޙްމަދު ނަސީމް. ހަމަ އެހެންމެ އަޅުގަނޑުމެންގެ ޕާޓީގެ މެމްބަރުންނާ އަދި ވަކިން ޚާއްޞަކޮށް، މި ފުރަ މާލޭގެ ރައްޔިތުންގެ ހިތްތަކުގެ ލޯބި ކަށަވަރު ކުރައްވާފައިވާ ނަމޫނާ މޭޔަރ، މޭޔަރ އާދަމް އާޒިމް. މޯލްޑިވިއަން ޑިމޮކްރެޓިކް ޕާޓީގެ ގައުމީ މަޖިލީހުގެ މެމްބަރުން، ޕާލަމެންޓްރީ ގްރޫޕްގެ ހިތްވަރުގަދަ ފަހުލަވާނުން، މެމްބަރުން، އަދި އަޅުގަނޑުމެންގެ މި ކައުންސިލަށް އިންތިޚާބުވެވަޑައިގެންނެވި ހިތްވަރުގަދަ މެމްބަރުން، ކައުންސިލަރުން، ހަމަ އެހެންމެ އަޅުގަނޑުމެންގެ ޕާޓީގެ ރަން ރީނދޫ ލަޝްކަރު މި ހަފްލާ ދުރާ ގާތުން އަޑުއައްސަވަމުން ބައްލަވަމުން ގެންދަވާ އެމްޑީޕީއަށް ތާއީދުކުރާ އެންމެހާ މެމްބަރުން، އައްސަލާމު ޢަލައިކުމް. މިރޭ އަޅުގަނޑު މާ ގިނަ ވާހަކަ ދައްކާކަށް ނޫން، އަޅުގަނޑަށް ލިބިފައިވަނީ ވަރަށް ކުޑަ ވަގުތުކޮޅެއް. އަޅުގަނޑުގެ މައިގަނޑު މައުޟޫއަށް އިންސާފު ކުރުމުގެ ކުރިން އެންމެ މުހިއްމު އެއް ވާހަކައެއް ދަންނަވާލަން އޮތީ، އަޅުގަނޑުމެންގެ ރާއްޖޭގެ ރައްޔިތުންނަށް މޯލްޑިވިއަން ޑިމޮކްރެޓިކް ޕާޓީން ކަށަވަރުކޮށްދީފައިވާ ހައްގުތައް މިއަދުގެ 30% ސަރުކާރުން ނިގުޅައިގަނެ މީޑިއާ ކުރަމުންދާ ގޯނާތަކާ އަނިޔާތައް ހުއްޓާލުމަށް ގޮވާލުން. ޝަހުޒާން، ލީވާން، ލޫކަސް، އަދިވެސް ހައްޔަރުކޮށްފައިވާ އެންމެހާ ޖާނަލިސްޓުން، ނޫސްވެރިން ވަގުތުން ވަގުތަށް ދޫކޮށްލުމަށް އަޅުގަނޑު ގޮވާލަން. ހަމަ އެހެންމެ މުޒާހިރާގެ ހައްޔަރީން، މުޒާހިރާގެ ހައްޔަރީން، މުޒާހިރާގެ ހައްޔަރީން 30% ސަރުކާރަށް ދަންނަވާލަންވާ އެއް ވާހަކަ އަދި އެބައޮތް. އަޅުގަނޑުމެންގެ ހިތްވަރުގަދަ ޝަހުޒާން ކުރެއްވި ސުވާލު އިނގޭތޯ؟ ދަންވަރު ގުޅީ! ދަންވަރު ގުޅީ! ފަތިހު ގުޅީ! ފަތިހު ގުޅީ! ދަމު ނަމާދު ނުކޮށް ދަންވަރު ވެސް ގުޅީ! ފަތިސް ނަމާދު ނުކޮށް ފަތިހު ވެސް ގުޅީ! މި ސުވާލުތައް ރައްޔިތުން ކުރާނެ، ކުރާނެ، ކުރާނެ! 30%ގެ މުއިއްޒަށް ދަންނަވާލަން އޮތީ އަޅުގަނޑުމެނެއް ފަހަތަކަށް ނުޖެއްސޭނެ. އަޅުގަނޑުމެން ބިރެއް ނުގަންނާނެ. ކޯޓުތައް މެދުވެރިކޮށް، އަޅުގަނޑުމެންގެ މީޑިއާގެ ޖާނަލިސްޓުންނަށް ބިރުދައްކަން، އަޅުގަނޑުމެނަށް ބިރުދައްކަން އުޅުއްވިޔަކަސް، އަޅުގަނޑުމެނެއް ފަހަތަކަށް ނުޖެއްސޭނެ. އަޅުގަނޑުމެން ދާނީ ކުރިއަށް، ކުރިއަށް، ބާރަށް ކުރިއަށް. އިރާދަކުރެއްވިޔާ މި 30%ގެ ސަރުކާރު ކުޑަކަކޫ މައްޗަށް ތިރިކުރިން، ޚާއްޞަކޮށް އަޅުގަނޑުމެންގެ ޒުވާން ލީޑަރު، އަޅުގަނޑުމެންގެ ކެންޑިޑޭޓު މީކާއިލް އަޙްމަދު ނަސީމްގެ އެ ހިތްވަރު ހުންނާނެ، ހުންނާނެ. ރައްޔިތުންގެ މަޖިލީސް ތެރެއިން ވެސް އެ ދައްކަވަނީ އެ ހިތްވަރު. ބައްލަވަން ހުންނަވާ. މިއަދު 12 މެމްބަރުން ތިއްބަސް އިރާދަކުރެއްވިޔާ މިއަންނަ ބައި އިލެކްޝަނަށް ފަހުގަ އައްޑޫ ހިތަދޫ އުތުރު ދާއިރާއިން އަޅުގަނޑުމެންނަށް ވާދަ ކުރައްވާ ސޯބެ ވެސް އަޅުގަނޑުމެން އިރާދަކުރެއްވިޔާ ބޮޑު ތަނުން ކާމިޔާބުކޮށް، އަޅުގަނޑުމެންގެ ޕާޓީގެ މެމްބަރުންގެ 13 ވަނަ މެމްބަރަކަށް ވެގެންދާނީ ސޯބެ. ސޯބެ ވެސް އިރާދަކުރެއްވިޔާ ހުންނާނީ ހަމަ މި 30%ގެ ސަރުކާރު ކުޑަކަކޫ މައްޗަށް ތިރިކުރުމަށް އަޅުގަނޑުމެން މި ހިތްވަރާއެކީގަ. މި ހިސާބުން އަޅުގަނޑު ހަމަ ދަންނަވާލަން އޮތީ، އަޅުގަނޑުމެންގެ މި ޒުވާން ވިންދު ކަމުގައިވާ އަޅުގަނޑުމެންގެ ޒުވާން ލީޑަރ މީކާއިލް ނަސީމަށް އަޅުގަނޑު ތާއީދު ކުރަނީ ކީއްވެގެންކަން ހާމަކޮށްލަން ބޭނުންވަނީ. އަޅުގަނޑު އެއްގޮތަކަށް ވެސް އެމަނިކުފާނަކީ އަޅުގަނޑުގެ އުފަން ރަށް އައްޑޫ ހުޅުދޫއަށް ނިސްބަތްވާ ބޭފުޅަކަށް ވީތީއެއް ނޫން. އަދި އެމަނިކުފާނަކީ އިނގިރޭސިވިލާތުން ޕޮލިޓިކްސް އިން މާސްޓާސް ހައްދަވާފަ ހުރި ބޭފުޅަކަށް ވީތީއެއްވެސް ނޫން. އެމަނިކުފާނަކީ އަޅުގަނޑުމެންގެ މި ޕާޓީގެ ލޯގޯ، ޕާޓީގެ ތިލަފަތާ އެއްގޮތަށް އެމަނިކުފާނުގެ މެނިފެސްޓޯ ހުށަހަޅުއްވާ، މި ޕާޓީ އިތުރަށް ފުޅާކޮށް ބޮޑުކޮށް، 2028 އަޅުގަނޑުމެންނަށް ކަށަވަރުކޮށްދިނުމުގެ އިންސާފުވެރި ހަމަހަމަކަން އަޅުގަނޑުމެންނަށް ކަށަވަރު ކޮށްދީފައިވާ ކެންޑިޑޭޓަކަށް ވާތީ. ހަމަ އެހެންމެ އަޅުގަނޑުމެންގެ ޕާޓީއެއް މިއަދު ބައްލަވާ، 20 އަހަރުވި، 21 އަހަރު މިއަށް ފުރެންދަނީ މިއަންނަ މަހު 26 ވަނަ ދުވަހު. އެހެންނަމަވެސް ޕާޓީގެ މާލީ ހާލަތާ، ޕާޓީގެ އެހެނިހެން ކަންތައްތައް މެމްބާޝިޕްގެ އަދަދަށް ބަލާލާއިރުވެސް އަޅުގަނޑުމެން އިންތިހާއަށް ކަންބޮޑުވާ ދަރަޖައަކަށް އޮތީ. އަޅުގަނޑުމެނެއް ބޭނުމެއް ނުވޭ ތާ އަބަދު މިގޮތަކަށް އަޅުގަނޑުމެންގެ ޕާޓީގެ ކަންތައްތައް އޮންނާކަށެއް. އަޅުގަނޑުމެން އެބަ ބޭނުންވޭ މި ޕާޓީގެ އުމުރާ އެއްވަރަށް ޕާޓީގެ މެމްބަޝިޕް ހާލިފް ތުރާކުނުން ފެށިގެން އައްޑޫ ހުޅުދުއާ ހަމަޔަށް ފުޅާވެ ބޮޑުވާން. އެ ބޮޑު ކުރެވޭނީ އަޅުގަނޑުމެންގެ ކެންޑިޑޭޓު، ޒުވާން ކެންޑިޑޭޓު، އަޅުގަނޑުމެންގެ އިތުބާރު ކަށަވަރު ކުރަމުން ގެންދަވާ މީކާއިލް ނަސީމަށް ކަމާ މެދަކު ޝައްކެއް ނެތް. ހަމަ ގައިމުވެސް އެމަނިކުފާނުގެ މެނިފެސްޓޯ ތިޔަ އެންމެ ބޭފުޅުން ބައްލަވާލެއްވީމަ ވަރަށް ސާފުކޮށް ފެންނަން އެބަހުރި. އަޅުގަނޑު ގާތު އަޅުގަނޑުމެންގެ ކެންޑިޑޭޓް މީކާއިލް ނަސީމް ތަކުރާރުކޮށް ވިދާޅުވާ އެއް ވާހަކައެއް އޮވޭ. ވާދަވެރި ކެންޑިޑޭޓަށް ރައްދު ނުދެއްޗޭ. ބަދު ބަހެއްވެސް ނުބުނެއްޗޭ. އާދެ، އަޅުގަނޑު ވެސް ނެތީމު ބަދު ބަހެއް ބުނާކަށް، އަދި މާބޮޑު ރައްދެއްވެސް ދޭކަށް ނެތީމު. ވާދަވެރި ކެންޑިޑޭޓަކީ އަޅުގަނޑު ކުރީ ދުވަސް ދެންނެހެން އަޅުގަނޑާ ވަރަށް ގާތް ރަޙްމަތްތެރިއެއް. އަޅުގަނޑާ އެކީގަ ވަރަށް ގިނަ އަހަރުތަކެއް ވަންދެން ސިޔާސީ މަސައްކަތްތަކެއް ވެސް ކުރެއްވި ބޭފުޅެއް. އެހެން ނަމަވެސް އަޅުގަނޑަކީ އަބަދުވެސް ހަގީގަތް ހާމަކޮށް، އަޅުގަނޑުގެ ޕާޓީގެ މެމްބަރުންނަށް އެކަން ތިލަކޮށްދިނުމުގެ ވިސްނުން އަބަދުވެސް ގެންގުޅޭ މީހެއް. އަޅުގަނޑަކީ މި ޕާޓީ ރަސްމީކޮށް ވުޖޫދުވުމުގެ ކުރިން ވެސް، ޕާޓީގެ ވަލީ ކޮމިޓީން ފެށިގެން ވެސް މި ޕާޓީގަ އަބަދުވެސް މަސައްކަތް ކުރަމުން އަންނަ މީހަކަށް ވީތީވެ، މި ޕާޓީގެ ފުންމިނާ ފުޅާމިން އެނގޭ މީހެއްގެ ހައިސިއްޔަތުން ވެސް މައުލޫމާތު ތި އެންމެ ބޭފުޅުން ހިއްސާކުރުމަކީ އަޅުގަނޑު ކޮންމެހެން ކުރަން ޖެހޭނެ ކަމެއް. އަޅުގަނޑުމެން އަބަދުވެސް އިންތިޚާބަކަށް ނިކުންނަ އިރުގަ މި ބަލަނީ ކެންޑިޑޭޓުގެ ހަމައެކަނި އުމުރުފުރަޔަކަށް ނޫނޭ. ނުވަތަ ކެންޑިޑޭޓް ނިސްބަތްވަނީ ކޮން އާއިލާއެއްތަކަށް ނޫނޭ. އަޅުގަނޑުމެން މި ބަލަނީ އެ ކެންޑިޑޭޓަކު ހުށަހަޅާ ހުށަހެޅުންތަކާ އެ މެނިފެސްޓޯއަށް. އެ މެނިފެސްޓޯއިން އަޅުގަނޑުމެންނަށް ވަރަށް ސާފުކޮށް ފެނިގެން މިދަނީ 2028 ކަށަވަރު ކުރުމަށްޓަކާ ހަމައެކަނި އެ ކަށަވަރު ކުރުމަށް ބޭނުންވާ ޕްރައިމަރީ ބޭއްވުމާ ޕާޓީގެ އެތެރޭގެ އިދާރީ ހިންގުންތައް ހަރުދަނާކޮށް، އިންސާފުވެރިކަމާ އަދުލުވެރިކަމާ އެކީގަ ފޯރުކޮށްދިނުމުގެ ސިޔާސަތެއް މެނިފެސްޓޯއިން ހުށަހެޅުއްވި ހަމައެކަނި ކެންޑިޑޭޓް، ވާދަވެރި ކެންޑިޑޭޓް. އަނެއްކާވެސް ވާދަވެރި ކެންޑިޑޭޓަށް އެއްޗެއް ބުނަނީކީ ނޫން އިނގޭތޯ މީކާއިލް. ވާދަވެރި ކެންޑިޑޭޓު ހިނގާ ބަލަމާ ކިހިނެއްތޯ މެނިފެސްޓޯ އޮތީ، ހުށަހެޅުން އޮތީ. އަޅުގަނޑު ބަލާ ބަލާ އެއްގޮތަކަށް ނުފެނުނު އެމަނިކުފާނު އެ ހުށަހެޅުއްވި މެނިފެސްޓޯއަކުން ނުވަތަ އެ ވިދާޅުވާ ބޮޑު ބަދަލަކުން އަޅުގަނޑުމެންގެ ޕާޓީ ފުޅާވެ ބޮޑުވެގެން ދާނެ އެއްވެސް ސިޔާސަތެއް، އެއްވެސް ސިޔާސަތެއް. ނުވަތަ ޕާޓީއަށް މި ދިމާވެފައިވާ މާލީ ނުތަނަވަސްކަމުގެ ހައްލު ހޯދޭނެ ސިޔާސަތެއްވެސް، ނުވަތަ ޕާޓީ ލާމަރުކަޒު ކުރުމުގެ ސިޔާސަތެއްވެސް ހަމަ ހޯދާ ހޯދާ ނުފެނުނު. އޭގެން ފެންނަހާވެސް އެއްޗަކީ އަޅުގަނޑުމެންނަށް ޒަމާނުއްސުރެ އެބޭފުޅުން އެ ވަކާލާތު ކުރައްވަމުން ގެންދަވާ ބަރުލަމާނީގެ ސިފަތަކެއް ހުރި ކޮންމެ ސިޔާސަތުތަކެއް. ބައްލަވާ އެ ސިޔާސަތުތައް ގާނޫނު އަސާސީއަށް ބަދަލު ނުގެނެސް ގެނެވޭނެތޯ ފުރަތަމަ؟ އަޅުގަނޑުމެންގެ މިތިބީ 12 މެމްބަރުން. އެހެންވީމަ އެއީ އެއްގޮތަކަށްވެސް އަޅުގަނޑުމެންގެ ޕާޓީއަށް، ޕާޓީގެ ހިންގުމަށް، ޕާޓީގެ އިދާރީ އޮނިގަނޑަށް އިތުރު ފުރިހަމަކަމެއް ލިބޭނެ ސިޔާސަތަކަށް ނުވޭ. އަދި މިކުރުކޮށްލަނީ. އެހެންވީމަ އަޅުގަނޑު މި ދަންނަވަނީ ހަމައެކަނި އަޅުގަނޑުމެންގެ ކެންޑިޑޭޓް، ކެންޑިޑޭޓް ނަމްބަރު 3، ހިތްވަރުގަދަ އަޅުގަނޑުމެންގެ ޒުވާން ލީޑަރު މީކާއިލް ނަސީމު ހުށަހަޅުއްވާފަ މިއޮތީ އަޅުގަނޑުމެން މި އިޢުލާން ކުރެއްވި ދުވަހުވެސް އަދި މިއަދާ ހަމައިން އަންނައިރުވެސް މި ފެންނަނީ ތިލަފަތުގެ އެއްފަރާތަށް މި ބުރަވެ ހަމަހަމަކަން ގެއްލިފަ އޮތްކަން. ސަބަބު ވަރަށް ސާފު ދެއްތޯ؟ ތިލަފަތުގެ އެއްފަރާތަށް ބަހައްޓައިގެން އެ ހުންނެވީ ރިޔާސީ ރޭހުގަ ވާދަ ކުރައްވާނެ ކަމަށް އިޢުލާން ކުރައްވާފަ ހުރި ކެންޑިޑޭޓް. ދެން ކިހިނެއްތޯ ތިލަފަތް ހަމަހަމަ ކުރާނެ؟ މިހިރީ ހައްތާވެސް އަޅުގަނޑު ޕާޓީގެ އާއްމު މެމްބަރުން ވިސްނަން ޖެހޭ ކަންތައްތައް. އެއްގޮތަކަށްވެސް ކެންޑިޑޭޓަށް، ވާދަވެރި ކެންޑިޑޭޓަށް ބަދުބަހެއް ބުނަނީކީވެސް ނޫން، އަދި ޗެލެންޖު ކުރަނީކީވެސް ނޫން. އެހެންނަމަވެސް ހަގީގަތް ހާމަ ކުރުމަކީ އަޅުގަނޑުމެން ކޮންމެހެން ކުރަން ޖެހޭނެ ކަމަކަށް ވާތީ މި ވާހަކަ ދަންނަވާލީ. ނިންމާލަމުން ދަންނަވާލަން އޮތީ އަޅުގަނޑުމެންނަށް އަބަދުވެސް، އަޅުގަނޑުމެންނަށް ދެ ވެރިކަން ލިބިގެން ހިނގައްޖެ ޕާޓީއެއް. ވެރިކަން ލިބުނީމާ، ވެރިކަން ދެމެހެއްޓުމަކީ ވެރިކަން ހޯދުމަށް ވުރެ ބުރަ މަސައްކަތެއް. މީ އަޅުގަނޑަށް ކުރެވިފަ ހުރި ތަޖުރިބާ. އަޅުގަނޑު ޕާޓީގެ ރައީސްކަމުގަ ހުރިއިރުވެސް އަޅުގަނޑަށް ކުރެވުނު ތަޖުރިބާ. އެކަމަކު ޕާޓީގެ މިއަދު އުސޫލުތައް ހަމަޖެހިފައި އޮތް ގޮތުން ޕާޓީއެއް ވެރިކަން ލިބޭ އިރަށް ޕާޓީގެ ޗެއާޕާސަނަކަށް ނުވަތަ އެހެން ބޭފުޅަކަށް ރައީސަކަށް ހުންނަވާ ބޭފުޅަކު ސަރުކާރުގެ ނުވަތަ ރިޔާސީ ރޭހަށް ބައިވެރިވެވަޑައިގެން އެކަމަށް ސަރުކާރު ތެރޭގަ މަސައްކަތް ކުރަން ފެއްޓެވީމާ، ޕާޓީގެ މަސައްކަތް ވަޅުޖެހިގެން ގޮސް އޮންނަނީ. ޕާޓީގެ ވެރިކަން ދެމެހެއްޓުމުގެ ބާރުވެރިކަން ކުޑަވެގެން ގޮސް އޮތީމާ، އިދިކޮޅު ފަރާތްތަކުން އަނެއްކާވެސް އަޅުގަނޑުމެންގެ ސަރުކާރަށް ގޮންޖަހާ، ސަރުކާރު ދެމެހެއްޓުމަށް ބޮޑެތި ގޮންޖެހުންތަކާ ކުރިމަތިވަމުން މިދަނީ. އެހެންވީމާ، މިކަމުގެ ހައްލުވެސް ބައްލަވާ އަޅުގަނޑުމެންގެ ޒުވާން ކެންޑިޑޭޓް އޮތީ ހުށަހަޅުއްވާފައޭ. ޕާޓީގެ ޗެއާޕާސަންގެ ދައުރުގަ ރިޔާސީ ރޭހަށް ބައިވެރިވެވަޑައި ނުގަންނަވޭ ގޮތަށް އަސާސީ ގަވާއިދަށް އިސްލާހު ހުށަހަޅުއްވާނެ ކަމަށް ދެން އަންނަ ކޮންގްރެސްއަކުން. އެހެންވީމަ، މިހިރީ ހައްތާވެސް އަޅުގަނޑުމެންގެ ޕާޓީގެ ކުރިމަގަށްޓަކާ އެމަނިކުފާނުގެ ތަސައްވުރު. ދެން އެ ވިދާޅުވަނީ މާ ޒުވާނެކޭ. ބައްލަވާ، އަޅުގަނޑު ކުރީގެ ދެންނެވިހެން އަޅުގަނޑަކީ މި ޕާޓީއަށް އެންމެ ދޮށީ އެކަކަށް ވާނެ މީހަކަށް ވާތީ މައުލޫމާތަކަށް ދަންނަވާލަން. މި ޕާޓީ މީގެ 20 އަހަރު ކުރިން ވުޖޫދުވީ އިރުގަ އެންމެ ފުރަތަމަ ޗެއާޕާސަނަކަށް ހަވާލުވެވަޑައިގެންނެވި ބޭފުޅާގެ އުމުރަކީ އުމުރު 30 އަހަރޭ ބައްލަވާ. އެމަނިކުފާނުގެ ނަން އަޅުގަނޑު ހާމަ ނުކުރިޔަސް ތިޔަ ބޭފުޅުން އެނގިވަޑައިގަންނަވާނެ ކޮން ބޭފުޅެއްކަން. 30 އަހަރު. އަޅުގަނޑުމެންގެ ޒުވާން ކެންޑިޑޭޓުގެ އުމުރުފުޅަކީ 34 އަހަރު ހަނދާންވާ ގޮތުން. އެހެންވީމަ، ކޮބައިތޯ އެ ވިދާޅުވާ ހަނގުކަމެއް؟ އަދި އެހެންމެ އަޅުގަނޑު މި ދެންނެވި 30 އަހަރުގެ ޒުވާނާ އޭރު ހުރީކީ ކޮންމެހެން ޕޮލިޓިކަލް ސައިންސް ހައްދަވާފަކަށް ވެސް ނޫނޭ. އެކަމަކު އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެންގެ ޒުވާން ލީޑަރު އެ ހުންނެވީ މި ޕޮލިޓިކަލް ދާއިރާއިން މާސްޓާސް ވެސް ހައްދަވާފަ. އޭގެ ނަތީޖާ މަޖިލިސް ތެރެއިން ވެސް އެދެނީ ކޮންމެ ދުވަހަކުމެ ދިވެހި ރައްޔިތުންނަށް ހާމަކޮށްދެމުން. އެހެންވީމަ، ނިންމާލަމުން އަޅުގަނޑު ދަންނަވާލަން އޮތީ، އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ މި އިންތިޚާބު މީކާއިލް ނަސީމަށް ބޮޑުތަނުން ކާމިޔާބު ކޮށްދޭނަމޭ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް. ޝުކުރިއްޔާ ޑޮކްޓަރ ޑީޑީ. އާދެ، މީކާއިލް ނަސީމް މި ޕާޓީ ކުރިއަށް ގެންދަވާނެ އިނގޭތޯ. ވިދާޅުވެ ދެއްވާ، ކުރިއަށް، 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 ކުރިއަށް. މި އޮޑިއެއް ނުފެތޭނެ، އެހެންނޫންތޯ؟ ވަރަށް ބާރަށް އިވޭ ހަމަ ބަހެއް، މި އޮޑިއެއް ނުފެތޭނެ، މި ހިތްވަރެއް ނޭލޭނެ. މި ޕޯޑިއަމްގަ އަޅުގަނޑު ހަމަ ބުނެލަން ބޭނުންވޭ، މިހާރު އެމްޑީޕީގެ އާއްމު މެމްބަރުން، އަޅުގަނޑުމެންގެ ޒުވާނުން މި އޮޑީގެ ކައްޕިއަށް ބޭނުންވަނީ ޒުވާނެއް. އާދެ، މި އޮޑީގެ ކައްޕިއަށް އަޅުގަނޑުމެން ބޭނުންވަނީ ކެނޑިޑޭޓް ނަމްބަރު 3. ކެނޑިޑޭޓް ނަމްބަރު 3 މީކާއިލް ނަސީމް އިނގޭތޯ. އާދެ، ދެންމެ ޑޮކްޓަރ ޑީޑީގެ ވާހަކަފުޅުގަ ވެސް ފާހަގަކޮށްފި. އަދި ހަމަ އެހެންމެ އަޅުގަނޑު މި ޖަލްސާ ފަށަމުން ވެސް ބުނެލިން ބައެއް ވާހަކަތަކެއް. މީ އަޅުގަނޑު އަމިއްލައަށް ދައްކާ ވާހަކައެއް ނޫން އެއްވެސް ހާލެއްގަ. މީ މީކާއިލް ނަސީމް މި އިލެކްޝަންއަށް އާދެ، މި އިންތިހާބަށް ގެނައި މެނިފެސްޓޯގަ ހުރި ވާހަކަތައް. މީކާއިލް ނަސީމް އެ އަންނަނީ މި ޕާޓީ ހިންގަން އިނގޭތޯ، ހަމަ އަސްލުވެސް ހިންގަން. އެ އަންނަނީ ދާއިމީ ހެޑްކުއާޓާސްއެއް، މި ޕާޓީއަށް ބޭނުންވާ އެންމެ މުހިއްމު އެއް އަސާސް، ދާއިމީ ހެޑްކުއާޓާއެއް ގާއިމް ކުރަން. އެ އަންނަނީ އަޅުގަނޑުމެން މި ޕާޓީއަށް ދިމާވެފައި ކުލި ދެއްކުމުގެ އާދެ، ކުލި ދެއްކުމުގެ އުނދަގުލުން ސަލާމަތް ކުރަން. އާދެ، މި ޕާޓީގެ ރައުސުލް މާލުގަވާ ތަކެތި އަދި ހަމަ އެހެންމެ ލިޔުންތަކުގެ ރެކޯޑު ބަލަހައްޓަން. މީ ހާދަ މުހިއްމު ކަންތައްތަކެކޭ. މީ މެނިފެސްޓޯއެއްގަ އޮންނަން ހާދަ މުހިއްމު ކަންތައްތަކެކޭ. މި ޕާޓީގެ އިންވެންޓްރީ ހަދާ، މި ޕާޓީގެ އާކައިވްއެއް ގާއިމް ކުރަން. މިހެންވެ މި ބުނަނީ އާދެ، ކެރި ހުރެ މީކާއިލް ނަސީމް މި އަންނަނީ މި ޕާޓީ ހިންގަންށޭ. އާދެ، މިހާ ހިސާބުން ދެން އެޖެންޑާގެ ކުރިއަށް އޮތް ވާހަކަ ދެއްކުންތެރިޔާއަށް ޖެހިލާނަން. މި ޕޯޑިއަމަށް ދެން އަޅުން މި ދައުވަތު އަރުވަނީ ކެންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މައުރޫފް ޒާކިރު މަޓޭ. بسم الله الرحمن الرحيم. الحمد لله والصلاة والسلام على رسول الله وعلى آله وصحبه وسلم. އާދެ، މިއަދު މި ދުވަސްވަރަކީ އަޅުގަނޑުމެންނަށް މި ރާއްޖޭގަ މީގެ 17 އަހަރު ކުރިން ރައީސް މައުމޫނުގެ ޚުދުމުޚްތާރު ވެރިކަން ބަދަލުކުރަން އެމްޑީޕީން ނުކުތް ސަބަބުތައް އަލުން އަނބުރާ 2 އަހަރާ ބައިގެ ތެރޭގަ އަޅުގަނޑުމެންނާ ކުރިމަތިލާން ޖެހިފައިވާ ދުވަސްވަރެއް. އަޅުގަނޑުމެން ގަބޫލުކުރަން އެމްޑީޕީގެ އޭރުގެ ވަރަށް ވަރުގަދަ ފަހުލަވާނުން ނުކުމެ، އެ 30 އަހަރުގެ ހުދުމުހުތާރު ވެރިކަން އަޅުގަނޑުމެން ބަދަލުކުރީ، އަޅުގަނޑުމެންގެ ހިޔާލު ފާޅުކުރުމުގެ މިނިވަންކަމުގެ ހައްގާ، އެއްވެ އުޅުމުގެ ހައްގާ، ހަޅުތާލު ކުރުމުގެ ހައްގާ، މިހެން ވެސް ގޮސް ހުރި މުހިއްމު ހައްގުތަކުގެ ދިފާއުގަ ނުކުމެ. އެހެންނަމަވެސް ހިތާމަޔަކީ، އޭގެ އަހަރުތަކެއް ފަހުން އަނެއްކާވެސް އަޅުގަނޑުމެންގެ ތެރެއިން ބަޔަކު ނުކުމެ، ހަމަ އެޒާތުގެ ވެރިކަމެއް ދިވެހި ގާއިމުކުރި ނުބައި ނުލަފާ ހުދުމުހުތާރު ވެރިކަމަށްވުރެ ނުބައި ހުދުމުހުތާރު ވެރިކަމެއް މިއޮތީ މިތާނގާ އަރަގަންފަ. ހިތާމަޔަކީ އޭގާ އަޅުގަނޑުމެންގެ ތެރެއިން ބަޔަކު ޖެހި. އޭރުގާވެސް އަޅުގަނޑުމެން ދެންނެވިން އެހެން ނުހައްދަވާށޭ، އެއީ އޭގެ ބައެކޭ. މިއަދު އަޅުގަނޑުމެންނަށް މިޖެހެނީ ދެ އަހަރާ ބައިގެ ހުދުމުހުތާރު ވެރިކަމަކާ ކުރިމަތިލާން. މިއަދު އަޅުގަނޑުމެންނަކަށް ހިޔާލު ފާޅުކުރުމުގެ މިނިވަންކަމެއް ނެތް. އެއްވެ އުޅުމުގެ މިނިވަންކަން މިއޮތީ ހަމަ ކަސްތޮޅު އެޅިފަ. ހަޅުތާލެއް ނުކުރެވޭ، މުޒާހަރާއެއް ނުކުރެވޭ. އަޅުގަނޑުމެންގެ މިނިވަން މުއައްސަސާތައް ތަޅުއަޅުވާފަ، ރައްޔިތުންގެ މަޖިލީސް ތަޅުއަޅުވާފަ، ކޯޓުތައް ހަމަ އިހު އެއްގޮތަށް ރުއްސަވާފި މީހަކަށް ނޫނީ އިންސާފު ނުލިބޭ ހިސާބަށް ބަދަލުވެފަ. ހިތާމަޔަކީ އަޅުގަނޑު ތަކުރާރުކޮށް މިދަންނަވަނީ، އަޅުގަނޑުމެންގެ ތެރެއިން ބަޔަކު ނުކުމެ ގެނައި ވެރިކަމެއް. އެބޭފުޅުން މި ވެރިކަން ނުގެނައިނަމަ، މިއަދު މި ބަލާވެރިކަން އަޅުގަނޑުމެންނަކަށް ނުޖެހުނީސް. އޭރުގާވެސް އަޅުގަނޑުމެން ދެންނެވިން، ތިޔަ ހައްދަވަނީ ގޯހެކޭ، ތިޔަ ހައްދަވަނީ ގޯހެކޭ. ދެން މިއަދު ނުކުމެ ދެ އަހަރާ ބައިވީމާ، އެކަން ހަނދުމަފުޅު ވެގެން އަޅުގަނޑުމެންނާ އެއްކޮށް ދެން މި ވާހަކަ ދައްކަންވީ ދެން އެނޫން ގޮތެއް ނެތްތާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އާދެ، އަޅުގަނޑުމެން މި ދަނީ މިދިޔަ ލޯކަލް ކައުންސިލް އިންތިހާބުގަ ރާއްޖޭގެ ވަރަށް ގިނަ ރަށްރަށަށް ދަތުރުކުރި. އެމްޑީޕީގެ ހިތްވަރުގަދަ އާންމު މެމްބަރުން އަތްކުރި އުޅާލާ، ފައިކުރި އުޅާލާގެން ނުކުމެ އެމްޑީޕީއަށް ޓަކާ އަލުން އާ އުއްމީދެއްގަ ތެދުވި މަންޒަރު އަޅުގަނޑުމެން ދުށީމު. އަޅުގަނޑުމެން ދުށީމު އެމްޑީޕީގެ ކައުންސިލަރުން ކައުންސިލްގެ މަގާމްތަކަށް ކުރިމަތިލާން ރަށްރަށުގަ އެބޭފުޅުންގެ ހުރި މިންވަރަކުން ނުކުމެ ޕާޓީ ޓިކެޓުގަ ވާދަކުރާން ތިބި ތަން. އަޅުގަނޑުމެން އެދުވަހު ކައުންސިލަރުންނާ ކުރިމަތިލާން ތިއްބެވި، ކައުންސިލަރު ކަމަށް ކުރިމަތިލާން ތިއްބެވި ކެންޑިޑޭޓުންނާ ބައްދަލު ކުރީމާ އެބޭފުޅުން ދެއްކި ވާހަކަޔަކީ، އަޅުގަނޑާ އެކު ވަރަށް ގިނަ ރަށްރަށަށް އަޅުގަނޑުމެންގެ ކެންޑިޑޭޓް މީކާއިލް އަޙްމަދު ނަސީމް ދަތުރު ކުރެއްވި. އެ ހުރިހާ ރަށަކުން ދެއްކެވި ވާހަކަޔަކީ، އެމްޑީޕީ ބަދަލު ކުރަން ޖެހިއްޖެ. އެމްޑީޕީގެ ލީޑަޝިޕް ބަދަލު ކުރަން ވެއްޖެ. އެމްޑީޕީގެ ލީޑަޝިޕުން އަލުން އަނެއްކާވެސް މިސްޓޭކް ހެދުން ހުއްޓާލަން ވެއްޖެ. އެބޭފުޅުން ދައްކަވަމުން ދިޔަ ވާހަކަޔަކީ، އެމްޑީޕީ ވެރިކަމަށް އަންނަ ކޮންމެ ފަހަރަކު އެމްޑީޕީއަށްޓަކާ ހިތްވަރުލާ މަސައްކަތްކުރާ މީހުންގެ މަތިން އެމްޑީޕީ ހަނދާން ނެތޭ ވާހަކަ. އެބޭފުޅުން ދައްކަމުން ދިޔަ ވާހަކަޔަކީ، އެމްޑީޕީގެ ރަށްރަށުގަ ހުރި ހަރުގެތަކާ، ހަރު މުދަލާ، ގޮނޑިޔާ، މޭޒާ، މި ތަކެތި ބަހައްޓާނެ ތަނެއް ނެތް ވާހަކަ، އެމްޑީޕީ ރަށްރަށުގަ ނުހިނގޭ ވާހަކަ. ހިތާމަޔަކީ އަޅުގަނޑުމެން ނުކުމެ ހިންގާލާނެ ކަމަށް ބުނެ ގެނައި ޗެއާޕާސަން ކުއްލިއަކަށް އިސްތިއުފާ ދިނުމާ ގުޅިގެން އަޅުގަނޑުމެންނަށް މި ޖެހުނީ އަނެއްކާ މި ކަމާ ކުރިމަތިލާން. އެހާ ހިސާބުން އަޅުގަނޑުމެންގެ ތެރޭގަ އަލުން އެމްޑީޕީ ރަނގަޅަށް ރާވާލުމުގެ މަޝްވަރާ ފެށި. މި މަސައްކަތަށް އަޅުގަނޑަށް ގަބޫލުކުރެވޭ ގޮތުގަ މީކާއިލް ޝައުގުވެރިކަން ފާޅުކޮށް، މީގެ ތެރެއަށް ސުވާލު ކުރޭ، ކީއްވެތޯ ޕާލަމެންޓްރީ ގުރޫޕް އެއްކޮށް މީކާއިލްއަށް ތާއީދު ކުރަން ނިންމީ؟ ބަލާ ދެން ކާކަށްތޯ އަޅުގަނޑުމެން ތާއީދު ކުރާނީ؟ ކާކަށްތޯ އަޅުގަނޑުމެން ކުރާނީ؟ މި އެމްޑީޕީގެ މީހެއްގެ ގޮތުގަ އެމްޑީޕީއަށް ޓަކާ މިއޮން ހުރިހާ ދުވަހު މަސައްކަތް ކުރީ މީކާއިލް. އަޅުގަނޑުމެންނާ އެކު ޕާލަމެންޓުގަ އެ ކުރަމުންދިޔަ މަސައްކަތް ދިވެހި ރައްޔިތުން ބަލާގަނޭ، އެމްޑީޕީގެ މެމްބަރުން ބަލާގަނޭ. އަޅުގަނޑުމެންނާ އެއްކޮށް ތަކުރާރުކޮށް މިދެންނެވިހެން ހިންގާލަން އާ ޗެއާޕާސަން އިސްތިއުފާ ދެއްވުމާ ގުޅިގެން، އަޅުގަނޑުމެންގެ ތެރޭގަ ވަގުތީ ޗެއާޕާސަނެއް އައްޔަން ކުރުމުގެ މަރުހަލާގަ އޭރުގަ މަޝްވަރާ ކުރެވުނު އެއް ނަން ނުވަތަ އޭރުގަ އެމްޕީ މީކާއިލް ޝައުގުވެރިކަން ފާޅު ކުރެއްވީ ޗެއާޕާސަން ކަމުގެ ދާއިމީ މަގާމަށް ކުރިމަތިލާން. އަޅުގަނޑުމެންނާ އެއްކޮށް އެކުގަ އުޅެމުން އަޅުގަނޑުމެން ކައިރި އެ ވާހަކަ ދައްކަމުން އަޅުގަނޑުމެންގެ ލަފާ އަހަމުން އަޅުގަނޑުމެންގެ 12 މެމްބަރުންނާ އެއްކޮށް ކުރަމުން އައި މަސައްކަތެއް އަޅުގަނޑުމެންގެ އެންޑޯސްމަންޓާ އެކީ ފުރަތަމަ މިކަމަށް ކުރިމަތިލާ މި މަޝްވަރާ ފެށުނީ. ދެން ކިހިނެއްތޯ އަޅުގަނޑުމެން މީކާއިލަށް ތާއީދު ނުކޮށް ދާނީ؟ އެހެން ވީމާ އަޅުގަނޑުމެން ޕާލަމެންޓްރީ ގުރޫޕުން އެކުގަ ނުކުތީ. އަދި ދަންނަވަންތޯ މީކާއިލް އަބަދުވެސް ދަންނަވާ ވާހަކައެއް، ޕާޓީގެ ލީޑަޝިޕްގެ އެންމެހާ ފަރާތްތަކާ މަޝްވަރާ ކުރެއްވި ވާހަކަ، ޗެއާޕާސަން ކަމަށް ކުރިމަތިލާ ވާހަކަ، އެއީ ހައްގު ތެދު. އަޅުގަނޑު ވަރަށް ގިނަ ފަހަރު މި ޕާޓީގެ ލީޑަޝިޕާ އެއްކޮށް މި މަޝްވަރާގަ ބައިވެރިވިން. ރައީސް ސޯލިހާ އެއްކޮށް އަޅުގަނޑު މަޝްވަރާ ކުރިން. ޕާޓީގެ ރައީސާ އެއްކޮށް މަޝްވަރާ ކުރިން. ދެންވެސް ތިއްބެވި ލީޑަރުންނާ އެއްކޮށް އަޅުގަނޑު ބައިވެރިވެ މަޝްވަރާ ކުރިން. އެ އެންމެ ބޭފުޅުން ވިދާޅުވީ މިވަގުތު ޕާޓީގެ ދާއިމީ ޗެއާޕާސަން ކަމަށް ގެންނަން ހަމަ އެންމެ ރަނގަޅު ބޭފުޅަކީ މީކާއިލް ނަސީމް ކަމަށް. އެއީ މިދިޔަ އަހަރު އަޅުގަނޑުމެން އެ މަޝްވަރާކޮށް އެކަމަށް ގޮތް ނިންމީ. ޚުދު ރައީސް ނަޝީދު ވެސް މީކާއިލަށް ތާއީދު ކުރައްވާ ހަމަ މީ އެންމެ ރަނގަޅު ކެންޑިޑޭޓެއް ކަމަށް ވިދާޅުވި. ބައްލަވާ، އެ ހިސާބުން އަޅުގަނޑުމެން އުއްމީދު ކުރީ ދެން މީކާއިލް ނަސީމާ ވާދަ ކުރައްވާނެ އެހެން ބޭފުޅަކު އެމްޑީޕީއަކު ނުނުކުންނާނެ. އަޅުގަނޑަށް ޔަގީންކަން އޮވޭ އެހެން ބޭފުޅަކު ނުކުންނަ ނުކެރޭނެކަން. އަދި ނުކުތްކަމުގަ ވީނަމަވެސް އަޅުގަނޑުމެން އެބޭފުޅަކު ބަލިކުރާނެކަން. ކަންދިމާވީ އެހެނަކުންނެއް ނޫން. ކުއްލިއަކަށް އަޅުގަނޑުމެންނަށް ރެއެއްގެ އަލިވެފާ މެންދުރު އަތަށް އަޅާ އެތަނަކާ ކުއްލިއަކަށް ފެނުނީ ނޫސްވެރިންގެ ބައްދަލުވުމެއް. ނޫސްވެރިންގެ ބައްދަލުވުމެއް ބޮޑު ބަދަލެކޭ ކިޔާފަ ހަނދަށްދާނެ ކަމުގެ ބޮޑު ޕްރޮޕަގެންޑާއެއް. އެ ބައްދަލުވުމުގަ މި ނިންމަނީ ކުއްލިއަކަށް ޗެއާޕާސަން ކަމަށް ރައީސް ނަޝީދު ކުރިމަތިލައްވާ ވާހަކަ. އަޅުގަނޑުމެންނަށް ހަމަ ހަގީގަތުގަވެސް ލިބުނީ ޝޮކެއް، ސިހުމެއް. އަދި އޭގެ އެންމެ ބޮޑު ކަންބޮޑުވުމަކީ ރައީސް ނަޝީދު ކުރިމަތިލައްވާ، ރައީސް ނަޝީދު ތާއީދު ކުރައްވާ ބޭފުޅަކީ، ރިޔާސީ އިންތިހާބުގަ ތާއީދު ކުރައްވާ ބޭފުޅަކީ ފައްޔާޒް އިސްމާއިލް ކަމަށް ކުރީގެ ޗެއާޕާސަން ކަމަށް ނިންމެވި ހިސާބުން އަޅުގަނޑު ވަރަށް ބޮޑަށް ކަންބޮޑުވި. އަދި އަޅުގަނޑުމެން ތެރޭގައި މަޝްވަރާ ކުރިން. އެހެން ނަމަވެސް، އެގޮތަށް ނިންމެވީމާ، އަޅުގަނޑުމެންނަކަށް ނެތް ފަހަށް ޖެހެވޭކަށެއް. އަޅުގަނޑުމެންނަށް އޮތީ ބާރަށް ކުރިއަށް ގޮސް، އާންމު މެމްބަރުން ބޭނުންވާ ކަންތައް ހާސިލް ކުރުމަށްޓަކާ މި ޕާޓީގެ ޗެއާޕާސަން ކަމަށް އަޅުގަނޑުމެންގެ ޒުވާން ލީޑަރު މީކާއިލް ނަސީމް ގެންނަން ކުރަންޖެހުނު ހުރިހާ މަސައްކަތެއް ކުރަން. އަޅުގަނޑުމެން ގާތްގަނޑަކަށް އަޅުގަނޑުވެސް މީކާއިލް އެއްކޮށް މި ކެމްޕޭނުގަ 30އަކަށް ރަށަކަށް ގޮއްސިން. ބައްލަވާ، ހުރިހާ ރަށަކުން އާންމު މެމްބަރުން ބުނާ ވާހަކަޔަކީ، 2023 ގެއްލުވާލިހެން 2028 ގެއްލުވާލެވޭކަށް ނެތޭ. އޭގެ ހިތި އަޅުގަނޑުމެންނަށް މިދަނީ ފެންނާރޭ. އާންމު މެމްބަރުން ބޭނުމެއް ނުވޭ، ކަންބޮޑުވުމެއް ނުވޭ، ޕާޓީގެ ރިޔާސީ ކެންޑިޑޭޓަކަށް އަންނަނީ ކާކުތޯ ބަލާކަށް. އާންމު މެމްބަރުން ބޭނުންވަނީ 2028ގަ އެމްޑީޕީގެ ވެރިކަމެއް އަންނަން. ރަށްރަށަށް އަޅުގަނޑުމެން ޒިޔާރަތް ކުރަމުން ދިޔާމާ ބައެއް ރަށްރަށުން އެބަ ބުނޭ، ރައީސް ނަޝީދު ނޮހޮވިއްޖިއްޔާ އަނެއްކާ މި ޗެއާޕާސަން ކަމުގެ އިންތިހާބަށް ނޮހޮވިއްޖިއްޔާ އަނެއްކާ ޕާޓީ ދޫކޮށްލާފަ ހިނގާދާނެ ހެއްޔޭ؟ އަޅުގަނޑުމެންނާ އެބަ ސުވާލު ކުރޭ. އަޅުގަނޑު މި ދަންނަވަނީ ރައީސް ނަޝީދު ދާނެ ތަނެއް ނޯންނާނެ. ރައީސް ނަޝީދު އަމިއްލަފުޅަށް 2023ގަ ބަލިވެގެން ޑިމޮކްރެޓްސް ހައްދަވާގެން އަމިއްލަފުޅަށް ނުކުމެވަޑާގެން ދިޔައީ. ގޮއްސާ އެބޭފުޅާ އަމިއްލައަށް ވިސްނިވަޑާގެން އަލުން އެނބުރި އެމްޑީޕީއަށް އެއައީ. ދެން އެމްޑީޕީ ނޫން އެހެން ޕާޓީއެއްގަ ގޮސް މި ސަކަރާތް ނުވަތަ ސިޔާސީ ހަރަކާތް ނުހިންގުނީމާ. ތިބޭފުޅުން ގަބޫލު ކުރައްވާ، ރައީސް ނަޝީދު ފަދަ ދުނިޔޭގެ ލީޑަރަކަށް އެމްޑީޕީ ދޫކޮށްފަ ގޮސް ނުހިންގުނު ސިޔާސީ ހަރަކާތެއް ދެން އެހެން ބޭފުޅަކަށް މި ޕާޓީ ދޫކޮށްފަ ގޮސް ނުހިންގޭނެ. އެހެންވީމާ ރައީސް ނަޝީދު ވެސް ދެން ބަލިވަޑައިގެންނެވިޔަސް މި ޕާޓީ ދޫކޮށްފަ ނުދާނެ. އަޅުގަނޑު ރަށްރަށުގަ ތިއްބެވި އާންމު މެމްބަރުންނަށް ދޭ ޖަވާބަކީ އެއީ، ރައީސް ނަޝީދު ނުދާނެޔޭ، ބަލި ވިޔަސް ނުދާނެ، ހުންނާނެ. އެއީ ރައީސް ނަޝީދު އެކަން ތަޖުރިބާ ކުރައްވާފަ. އެހެން ރައީސް ނަޝީދު ނުދާނެ. އެކަމަކާ އާންމު މެމްބަރުން ކަންބޮޑުވާނެ ކަމެއް ނެތް. މީކާ ބުނަމުން އެދަނީ ދާނެ ތަނެއް ނެތޭ. އުޅެން އޮތްހާ ތަނަކީ މިއީއޭ، ވީ ހާލެއްގަ ވެސް ވާނީ މިއާ އެކީގައޭ. އެޔަކު ނެތް ޝައްކެއް މީގަ އެހުރީ. އުމުރުން އެންމެ 16 އަހަރުއްސުރެ މީގަ އެހުރީ. މީކާލް ވެސް ނުދާނެ، ރައީސް ނަޝީދު ވެސް ނުދާނެ. އެއީ އާންމު މެމްބަރުން ކުރާ އަނެއް ސުވާލަކީ. ދެން އަޅުގަނޑާ ރަށްރަށުން ކުރާ އަނެއް ސުވާލަކީ، އަޅުގަނޑުމެންނަށް ރަށްރަށުން އާންމު މެމްބަރުން މި ދަންނަވަނީ، މި ޚާއްޞަކޮށް ލޯކަލް ކައުންސިލް އިންތިހާބުގަ ހުއްޓާލަންވީމަ ބުނާތި، ލޯކަލް ކައުންސިލް އިންތިހާބުގަ އަޅުގަނޑުމެން ބަލިވި ރަށްރަށް، އެމްޑީޕީ ބަލިވި ރަށްރަށަށް އަޅުގަނޑުމެން ދިޔައިމާ، އެ ރަށްރަށުގެ ރައްޔިތުން މި ބުނަނީ މި ރަށުގަ މިފަހަރު ކައުންސިލް އިންތިހާބު ބަލިވީ އެމްޑީޕީގެ ތެރެއިން ބަޔަކު ގޮސް ޕީއެންސީއާ ގުޅުނީމައި. އެމްޑީޕީގެ ތެރެއިން ބަޔަކު ގޮސް ޕީއެންސީއާ ގުޅި، ޕީއެންސީއާ އެއްކޮށް މަސައްކަތް ކުރީމައޭ ކައުންސިލު މިރަށް ބަލިވީ. ދެން އަޅުގަނޑު މި ކުރާ ސުވާލަކީ، ކުރިއަށް އޮތް އިންތިހާބުގަ ތިބޭފުޅުން ބަލިކުރަން ނުކުތް ޓީމު އަލުން އަޅުގަނޑުމެންނާ އެއްކޮށް މަސައްކަތް ކުރަން ނުކުމެއްޖިޔާ ދެން ކިހިނެއްހޭ ހަދާނީ؟ ހަމަ ބުނާރަ ރުޅިއައިސް ރަތް ލާހިކެއް ނޫނޭ ބުނީ އެމީހުންނަށް އެމްޑީޕީއަށް ދެން އަންނާކަށެއް. ބައްލަވާ މި ބުނެވެނީ ކޮން ވާހަކައެއްތޯ؟ ކައުންސިލުން އެމްޑީޕީ ބަލިވި ހުރިހާ ރަށެއްގަ ބަލިވެފަ އޮތީ އެމްޑީޕީގެ ތެރެއިން ބަޔަކު ގޮސް ޕީއެންސީއާ އެއްކޮށް މަސައްކަތް ކުރީމާ، އެ ރަށްރަށުގަ ތިބި އެމްޑީޕީގެ ހިތްވަރުގަދަ ޓީމުތަކުން އެބުނަނީ، އެމްޑީޕީ ބަލިކުރި ޓީމަކަށް ދެން މިރަށަކުން އެމްޑީޕީއަކުން ޖާގައެއް ނުދޭނަމޭ. އަދި އަމުދުން އިސްސަފަކުން ޖާގައެއް ނުދޭނަމޭ. އަޅުގަނޑު ހެކަދޫ ދިޔައިން ގުރައިދުއަށް. ގުރައިދުއަށް ގޮސް އެބޭފުޅުން ކައިރި އަހާލީ، މިއަންނަ ދައުރުގަ އެބަ ޝާޒު ކުރިމަތިލައޭ މިރަށަށް. ބުނީ ރަށަކަށް ވެސް ނާރުވާނަމޯ. މި ރަށަށް ވެސް ނާރުވާނަމޯ. އިނގޭނުންތޯ ޝާޒު. މުޅި އެމްޑީޕީ ނުކުމެ މިދިޔަ ވެރިކަމުގަ ޝާޒު ހޮވަން މަސައްކަތް ކުރީ. އެހެން ނަމަވެސް ގުރައިދޫ ރައްޔިތުން ބުނީ ޝާޒެއް ދެނެއް ނުހޮވާނަމޭ. އަޅުގަނޑު އެހެން ކީއްވެގެންތޯ؟ ވިދާޅުވީ، ތިމަންނާމެން ގުދުބިންދައިގެންނޭ ހޮވީ. ހޮވި ތަނަކާ ޕާޓީ ދޫކޮށްލާ ދިޔައީއޭ. ދެން އަޅުގަނޑުމެންނެއް ޝާޒެއް ނުހޮވާނަމޭ. އެހެން ވީމާ އަޅުގަނޑު ދަންނަވާ ވާހަކަޔަކީ، ރަށްރަށުގަ އަޅުގަނޑު މި ދަންނަވަނީ، ރައީސް ނަޝީދަކަސް އަދި ޕާޓީގެ އާއްމު މެމްބަރަކަސް ޕާޓީއަށް އެވަރުގެ ގެއްލުމެއް ދިނީމާ، އާއްމު މެމްބަރުންގެ ތެރެއިން ގިނަ ބަޔަކު ޤަބޫލު ކުރޭ އެމްޑީޕީއަށް 2023 ނުލިބުނީ ރައީސް ނަޝީދު ޕާޓީ ދޫކޮށްލާ ދިޔައިމަ ކަމަށް. އެހެންވީމަ އަޅުގަނޑު މި ބުނަނީ އާއްމު މެމްބަރުންގެ ޒިންމާއެކޭ އެއީ. ޕާޓީ ހަމަމަގަށް އެޅުވުމަށްޓަކާ އެމްޑީޕީ ތެރޭގަ ހަމަ އުސޫލެއް ގާއިމް ކުރުން. އެ ފުރުސަތު އެއްވެސް މީހަކަށް ދީގެން ނުވާނެ އެމްޑީޕީ ހަމަމަގުގަ ބާއްވާ ކަމުގަ ވާނަމަ. އޭރުން އެކަކަށްވެސް ނުކެރޭނެ އެމްޑީޕީގަ ހުރެފަ ދާކަށް. ބިރުގަންނާނެ، ޖެހިލުންވާނެ. އެމްޑީޕީ ދޫކޮށްފަ ދާކަށް ނުކެރޭނެ. އެއީ އަޅުގަނޑުމެން މީކާއިލް ނަސީމް ހޮވަންޖެހޭ ސަބަބަކީ. އެ މެސެޖު އަޅުގަނޑު އަޅުގަނޑުމެން މި ކުރި ހުރިހާ ރަށެއްގަ، ދަތުރުކުރި ހުރިހާ ރަށަކުން ބޮޑު ތަނުން ﷲ އިރާދަކުރެއްވިޔާ މީކާއިލްއަށް ތާއީދު އެބައޮތް. އަޅުގަނޑު މިދަނީ ޔަގީންކަން އިރާދަކުރެއްވިޔާ ދެން އެމްޑީޕީގަ އުފެދޭ އަޅުގަނޑުމެންގެ ދާއިމީ ޗެއާޕާސަން ކަމަށް ވެގެން ދާނީ އަޅުގަނޑުމެންގެ ކެންޑިޑޭޓް މީކާއިލް ނަސީމޭ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް. ޝުކުރިއްޔާ މަޓޭ. އާދެ، ހަމަ ރަނގަޅަށް ވެސް މީކާއިލް ނަސީމްގެ މެނިފެސްޓޯ ތިބޭފުޅުން އާދެ ބަލާލީމަ ހަމަ ފެނިވަޑައިގަންނަވާނެ. މީކާއިލް ނަސީމް އެ އަންނަނީ ހަމަ ރަނގަޅަށް ވެސް ޕާޓީގެ އެތެރޭގެ ހިންގުންތައް ހަރުދަނާ ކުރަންކަން. މާލީ ބަޔާން ހުރިހާ އާއްމު މެމްބަރުންނަށް ކޮންމެ މަހަކު ނެރި، ޕާޓީގެ އެތެރޭގެ ހިންގުންތައް ދާ ގޮތް އާއްމު މެމްބަރުންނަށް ތިލަ ކުރަންކަން. ތިބޭފުޅުންނަށް އެނގިލައްވާތޯ؟ ގައުމީ މަޖިލީހުން ފާސްކޮށްފަ އެބަ އޮވޭ ފޯމިއުލާއެއް. މި ފޯމިއުލާގެ ދަށުން ކޮންމެ ދާއިރާއަކަށް ވެސް، އާދެ، އެމްޑީޕީގެ ކޮންމެ ދާއިރާއަކަށް ވެސް ހިންގުމަށްޓަކާ ފައިސާ ދޭން ނިންމާފަވޭ. މާނަޔަކީ އެމްޑީޕީގެ ކޮންމެ ދާއިރާއަކަށް ވެސް ގައުމީ މަޖިލީހުން ފާސްކޮށްފަވާ ފޯމިއުލާއެއްގެ ދަށުން ލިބޭ ފައިސާއެއް ވާކަން. މީކާއިލް ނަސީމްގެ މެނިފެސްޓޯގަ އޮތީ މިކަން ތަންފީޒް ކުރަންށޭ ތިމަންނަ މި އަންނަނީ. މިކަހަލަ މުހިއްމު ވާހަކަތައް، މިކަހަލަ މުހިއްމު ވާހަކަތައް އޮތް މެނިފެސްޓޯއެއްގެ ވާހަކަ އަޅުގަނޑުމެން މި ދައްކަނީ. އާދެ، މިހާ ހިސާބުން އެޖެންޑާގަ ދެން ކުރިއަށް މިއޮތީ އާދެ، އަޅުގަނޑުމެން އެންމެންގެ އިތުބާރު ލިބިފަވާ، އަޅުގަނޑުމެން އެންމެން ފަޚުރުވެރިވާ، ގަލޮޅު ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު، އަޅުގަނޑުމެންގެ ކެންޑިޑޭޓް ނަމްބަރު 3، މީކާއިލް ނަސީމް. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އަޅުގަނޑު އެ ބަޔަކަށްޓަކާ މި އިންތިހާބުގަ ވާދަކުރާ އެމްޑީޕީގެ އާއްމު މެމްބަރުން، އެމްޑީޕީގެ ލީޑަޝިޕްގެ އެންމެ ބޭފުޅުން، މާލޭގެ މޭޔަރު، ރައްޔިތުންގެ މަޖިލީހުގެ އިއްޒަތްތެރި މެމްބަރުން، އިންތިހާބީ ކައުންސިލަރުން، އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީތަކުގެ އިއްޒަތްތެރި މެމްބަރުން، ދުރާއި ގާތުން މި ޖަލްސާ އަޑުއައްސަވަމުން ބައްލަވަމުން ގެންދަވާ އެންމެ ބޭފުޅުން، އައްސަލާމް ޢަލައިކުމް. އަޅުގަނޑު މި އިންތިހާބުގަ އެމްޑީޕީގެ ޗެއާޕާސަންގެ މި ރޭހުގަ ބައިވެރިވެގެން މިހިރީ، މި އިންތިހާބުގަ އަޅުގަނޑު މި ވާދަ ކުރަނީ މި ޕާޓީ 2028އަށް ރާވާލަން. ހަގީގަތުގަ ވެސް ސީދާކޮށް، ސާދާކޮށް، 2028އަށް އަޅުގަނޑުމެން އެންމެން އެކު އެކީ، އެއްބައިވަންތަކަމާ އެކީ މި ޕާޓީ ރާވާލަން. އަޅުގަނޑު ނިކުމެ މިހިރީކީއެއް ރިޔާސީ ޕްރައިމަރީއަކަށް ނޫން. އަޅުގަނޑު ނުކުމެ މިހިރީ ޗެއާޕާސަންގެ މަގާމަކީ ކުރިއަށް އޮތް މާ މަތީ މަގާމަކަށް އޮތް އިތުރު ހަރުފަތެއް ކަމަށް ދެކިގެނެއްވެސް ނޫން. އެމްޑީޕީގެ ޗެއާޕާސަންގެ މަގާމަށް އަޅުގަނޑު ކުރިމަތިލައިގެން މިހިރީ އިހުލާސްތެރިކަމާއެކު، ތެދުވެރިކަމާއެކު، ތިބޭފުޅުންނަށް ޑީލްތަކުން ފުރިގެންވާ ހުތުރު ޕޮލިޓިކްސްއެއް ނޫން ސިޔާސީ ދާއިރާއެއް މި އެމްޑީޕީން ތައާރަފްކޮށްދޭ. ޑީލްތަކުން ފުރިގެންވާ ހުތުރު ދާއިރާއެއް ނޫން ދާއިރާއެއް ގޮތަށް މި ދާއިރާ ހެދިގެން ނޫނީ ޒުވާނުން މި ދާއިރާޔަކާ ބައިވެރިއެއް ނުވާނެ. އަޅުގަނޑުގެ މަގްސަދަކީ އެމްޑީޕީއަކީ އެ ދާއިރާޔަކީ ޒުވާނުން ބައިވެރިވާ ހިތްވާނެ، އަދި ޒުވާނުންގެ ބައިވެރިވުން އޮންނާނެ ގޮތަށް މި ރާއްޖޭގެ މުސްތަގްބަލް ބައްޓަން ކުރާނެ މަދަދުވެރިޔަކަށް މި އެމްޑީޕީ ހެދުން. އެމްޑީޕީގެ އާއްމު މެމްބަރުން، އަޅުގަނޑުގެ އެބައޮތް ސުވާލެއް. އަޅުގަނޑުގެ އެބައޮތް ވަރަށް އަސާސީ ސުވާލެއް ތިބޭފުޅުންނާ މިއަދު ކުރަން. އެމްޑީޕީގެ ނިމިދިޔަ ކައުންސިލް އިންތިހާބުގަ ތިބޭފުޅުން އެ ކުރެއްވި ބުރަ މަސައްކަތް ވަރަށް ގާތުން ދުށް މީހެއްގެ ހައިސިއްޔަތުން، ތިބޭފުޅުން އޮހޮރުވި ދަލާ، އެ ކެއްކިހާ ބޮނޑިބަތާ އަދި ސަފުތަކުގަ އަވީގަ އަޅުގަނޑުމެންނަށްޓަކާ މަޑުކޮށްގެން އެ ތިއްބެވި ތިއްބެވުން ދުށް މީހެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑު ހަމަ މިއަދު ތިބޭފުޅުންނާ ސުވާލު ކޮށްލަން ބޭނުން. ހާއަލިފު ތުރާކުނުން ފެށިގެން އައްޑު އަތޮޅު ގަމާ ހަމަޔަށް ތިބޭފުޅުން އެ ކުރެއްވި ބުރަ މަސައްކަތުގެ ނަތީޖާ ވަރަށްވެސް ފޮނި. އެހެން ނަމަވެސް، އެމްޑީޕީގެ ކެންޑިޑޭޓުން މަދު ވޯޓުކޮޅަކުން، 20 ވޯޓު، 15 ވޯޓު، ހަތަރު ވޯޓު، އެހެން ގޮސް އަޅުގަނޑުމެންގެ ގޮނޑިތައް ގެއްލުނު ދާއިރާތަކުގެ އެމްޑީޕީގެ އާއްމު މެމްބަރުންނާ އަޅުގަނޑު ކޮށްލަން ބޭނުންވާ ސުވާލަކީ، ތިބޭފުޅުން އެ ބުރަ މަސައްކަތް ކުރެއްވި ކެންޑިޑޭޓުންނާ ދެކޮޅަށް، ތިބޭފުޅުންގެ ދާއިރާތަކުން ނުކުތް އެމްޑީޕީގެ އާއްމު މެމްބަރުން މާދަމާ އައިސް މި އިންތިހާބުގަ ތިބޭފުޅުންގެ ދާއިރާގެ ރައީސް ކަމަށް ވާދަ ކުރައްވާނެ ކަމަށް ވިދާޅުވެއްޖެ ނަމަ، ކީކޭތޯ ވިދާޅުވާނީ؟ ކެންޑިޑޭޓުންނާ ދެކޮޅަށް ރަށްރަށުގަ މަސައްކަތްކުރި އެމްޑީޕީގެ މެމްބަރުން ތިބޭފުޅުންގެ ދާއިރާތަކުގެ ރައީސުންގެ ގޮތުގަ އިންތިހާބު ކުރަން ބޭނުންތޯ؟ ތިބޭފުޅުންގެ ގޮފިތަކުގެ ރައީސުންގެ ގޮތުގަ އެބޭފުޅުން ބައިތިއްބަން ބޭނުންފުޅުތޯ؟ ތިބޭފުޅުންގެ ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުން ބޭނުންތޯ؟ ހަމަ އެ ބީދައިން، ހަމަ އެ ބީދައިން އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ، އަޅުގަނޑު ސުވާލު ކޮށްލަން ބޭނުންވަނީ، މި ޗެއާޕާސަންގެ އިންތިހާބުގަ 2023ގެ އިންތިހާބު އަޅުގަނޑުމެންނަށް ރިޔާސީ އިންތިހާބު ގެއްލުވާލާ، މި ޗެއާޕާސަންގެ އިންތިހާބުގަ އަޅުގަނޑުމެން ރަށްރަށަށް ދާއިރު، އަޅުގަނޑުމެންނާ ސަލާން ކޮށްލަން ނުކެރޭނެ ހާލަތު، ރަށްރަށުގަ ތިބި ސްޓެލްކޯގެ މުވައްޒަފުންނަށް، ފެނަކައިގެ މުވައްޒަފުންނަށް، ދެންވެސް ތިބި ސަރުކާރު ކުންފުނިތަކުގެ އެ މުވައްޒަފުންނަށް އެ ބިރުވެރިކަން ފޯރު ކޮށްދިން، އެ މަގު ކޮށްޓެވި ބޭފުޅުންނާ މި ޕާޓީގެ ހުންގާނު ހަވާލު ކުރައްވަން ތިބޭފުޅުން ބޭނުންފުޅުތޯއޭ؟ ތިބޭފުޅުން ބޭނުންފުޅުތޯއޭ؟ އާދެ، އަޅުގަނޑަށް ޖަވާބު ވަރަށް ސާފު. 34 ރަށަކަށް މިހާތަނަށް އަޅުގަނޑުމެންނަށް މި ޗެއާޕާސަންގެ އިންތިހާބުގަ ކެމްޕޭނަށް ދެވުނު އިރު، ކޮންމެ ރަށަކުން ވެސް ބުނަމުން އަންނަނީ ބޭނުންވަނީ ތެދުވެރި ޗެއާޕާސަނެކޭ. ބޭނުންވަނީ ބަހުގެ އިތުބާރު އޮންނަ، އަމަލުން އެކަން ދައްކާނެ ޗެއާޕާސަނެކޭ. އެމްޑީޕީގެ އާއްމު މެމްބަރުންނަށް ތެދުވެރިވާނެ، އެމްޑީޕީގެ އާއްމު މެމްބަރުންނަށް ވަފާތެރިވާނެ ކެތްތެރި ޗެއާޕާސަނެކޭ. އަޅުގަނޑު ދަންނަވާލަން ބޭނުން، ކުރިއަށް އޮތް ތަނުގަ ކާމިޔާބުގަވެސް ނާކާމިޔާބުގަވެސް މި ޕާޓީ ނޫން ގޮތެއް އަޅުގަނޑަކަށް ހަމަ ގައިމުވެސް ނެތް. އަޅުގަނޑަކަށް ނެތް. އެއީ އަޅުގަނޑު ދުނިޔެ އުމުރަށް ދަންނަ ތަނަކީ މި ޕާޓީ، މި އެމްޑީޕީ. ޕާޓީގެ ތިލަފަތުގެ ހަމަހަމަކަން މި ޕާޓީގެ އާއްމު މެމްބަރުންނަށް ގެނެސްދޭ. ތިލަފަތުގެ ހަމަހަމަކަން މި ޕާޓީގެ އާއްމު މެމްބަރުންނަށް ގެނެސްދޭން، މި ޕާޓީއަކީ ބާރުވެރި ޕާޓީއަކަށް ހަދާދޭން. އަޅުގަނޑު އެމްޑީޕީގެ ޗެއާޕާސަން ކަމަށް ނުކުމެ މިހިރީ ކުރިއަށް އޮތް 2028ގެ ރިޔާސީ އިންތިހާބު އަޅުގަނޑުމެންނަށް ކާމިޔާބު ވާނީ، އެ ރިޔާސީ އިންތިހާބަށް ބާއްވާ ޕްރައިމަރީއަކީ މި ޕާޓީގެ އާއްމު މެމްބަރުން ގަބޫލުކުރާ، މި ޕާޓީގެ އާއްމު މެމްބަރުންނަށް އިންސާފްވެރިކަމާ ހަމަހަމަކަން އޮތްކަން ގަބޫލު ކުރެވޭ އެ ޕާސެޕްޝަން އޮތް ރިޔާސީ ޕްރައިމަރީއަކަށް ހަދާދޭން. އަޅުގަނޑު ތަކުރާރުކޮށް ދަންނަވަން. ތަކުރާރުކޮށް އަޅުގަނޑު ދަންނަވަން، ހަމަޔާ އިންސާފް ގަބޫލު ކުރައްވާ އެމްޑީޕީގެ އާއްމު މެމްބަރުން، އުސޫލެއްގަ ތިއްބަވާ އެމްޑީޕީގެ އާއްމު މެމްބަރުން ނިކަން ވިސްނަވާ. މީކީ އެ ވަކި ބޭފުޅަކަށް ދަންނަވަން ޖެހޭ ބަހެއް ނޫން، ރައްދު ކުރާ ބަހެއް ނޫން. އެހެން ނަމަވެސް، ހަމަ ބުއްދިން ވިސްނާލާއިރު އަޅުގަނޑުމެންނަށް އިނގޭ، މެޗެއްގެ ރެފްރީއަކަށް ވަކި ކޮޅެއް ނުނެންގެވޭނެ. ނުނެންގެވޭނެ. އެއީކީ ވަކި މީހެއްވެގެން ވާ ގޮތެއް ނޫން. ވަކި ފަރުދަކަށް ވީތީ އެ ވާ ގޮތެއް ނޫން. އެހެން ނަމަވެސް، މެޗެއްގެ ރެފްރީއަކަށް ކޮޅެއް ނުނެންގެވޭނެ. މި ޗެއާޕާސަންގެ އިންތިހާބަށް އަޅުގަނޑަކަށް ވަކި ރިޔާސީ ކެންޑިޑޭޓެއް އެންޑޯސްކޮށްގެން ހުރެ ނުނިކުމެވޭނެ. ނުނިކުމެވޭނެ. އެއީ ކުރިއަށް އޮތް 2028ގެ ރިޔާސީ ޕްރައިމަރީއާ މެދު މި ޕާޓީގެ އާއްމު މެމްބަރުންގެ ހިތުގަ އޮންނަ އިތުބާރު ގެއްލިގެން ދާނެ ކަމެއް. މި ޕާޓީގެ އާއްމު މެމްބަރުންގެ އޮތް ޝައުގުވެރިކަން، އެ މެމްބަރުންގެ އޮތް ކަންބޮޑުވުން އިތުރުވެގެން ދާނެ ކަމެއް. ޝައުގުވެރިކަން މި ޕާޓީއަށް އަނެއްކާވެސް ބައި